Hello and hi, welcome back to my channel. So, this video, I will daily aim tintano anedi chupichabothunnanu. So, what I eat in a day? Ane chusedama? Let's get into the video. First morning aithe na day ni oka detox drink tho start chestanu. So, first aithe idi jeera water. Jeera water lo if I want nenu koncham honey add chestanu. లేదంటే అలాగే కూడా తాగేయగలుగుతాను నాకు అలవాటు అయిపోయింది నాకు ఏం ప్రాబ్లం లేదు మీరు ఒకవేళ తాగాలి అనుకుంటే యు కెన్ యాడ్ ఇన్ హనీ ఇది తాగాక నేను ఒక 1 అవర్ వరకు ఏం తీసుకోను కంప్లీట్ అలాగే ఉంటాను సో 1 అవర్ అయ్యిందండి 1 అవర్ తర్వాత రాత్రి నానబెట్టిన డ్రై ఫ్రూట్ దీంట్లో నేను బాల్ నట్స్ యాడ్ చేస్తున్నాను ఇది అప్పటికప్పుడు ఫ్రెష్ గా తింటాను So after detox drink next dry fruits andi so my mommy nan already tittestunnaru anamata ini diet sandade ekku untundi morning ani cheppesi Morning, Christmas naan pettukoni tindam valla manaki constipation problem chala relief avutundandi. Actually, naakaithe general ga anni naan pettukoni alavatu undi kabatti nenu annito paatu idi naan pettestanu. First ala tinte manaki constipation baa help avutundi. So, daily tea coffees aithe naakem alavatu ledandi. Actually, mummy koncham addict anamata anduvalla nannu tea coffees nunchi baa dooram pettindi. So, inka tea coffee chaithe nenu teeskonu ee detox drink and dry fruits. Dan tarvata fresh up ayyesostanu. Then I'll show you my breakfast. So, fresh up aithe ayipoyanu. Ippudu na breakfast prepare chesukali. Na breakfast peddaga emi undadandi but high protein undali kabatti. So, protein content baane pettukuntanu, carbs kuda pettukuntanu. Kani dan kosam pedda preparation anedi emi undadu. So, chupichestanu. First tomatoes add chestunnanandi. Chopped tomatoes next deentlo ke keera mukkalu next carrots So, in the loke, I will add onions kuda add chestunnanu. Raatri nanabetti pettanu sprouts. So, sprouts add chestunnanu. Salt add chestunnanu. Rock salt unte rock salt, normal salt unte normal salt. Give it a nice mix. Then indulo lemon juice add cheskoni tineyachandi next oka boiled egg idi na breakfast anamata usually ilante salads lo chaala mandi pepper prefer chestaru but I don't prefer pepper anamata naaku ishta undadu so kavalante coriander leaves alante add chestanu but ee roju add cheyaledu general ga aithe ilage tinestanu boiled egg tine appudu నేను ఓన్లీ ఎగ్ వైట్ ఒకటే తింటానండి మొత్తం బాయిల్డ్ ఎగ్ తినను ఎందుకంటే లోపల ఇయర్లో చాలా హీట్ అన్నమాట బాడీకి సో అది తినను అన్నమాట సో సాలెడ్లో కీరా టేస్ట్ చాలా బాగుంటుంది నాకైతే అది ఉంటేనే సాలెడ్లా అనిపిస్తుంది అన్నమాట జనరల్గా మనం రైస్ అయితే బాగా చూ చేయము అలాగే మింగేస్తాం కదా ఏదైతే చూసేయకుండా అసలు తినలేము కంప్లీట్ చూసేయాలి ఇంకా తప్ప ఇప్పుడు మన లంచ్ ఏంటో చేసేద్దామా లంచ్లో నేను రైసే తీసుకుంటాను లైక్ రైస్ తీసుకోను అలాంటి హ్యాబిట్స్ ఏం లేదు రైస్ కంపల్సరీ డేలో ఒక్కసారైనా నాకు కావాల్సిందే సో రైస్ అయితే తీసుకుంటాను రైస్తో పాటుగా నేను రైస్ తక్కువ కర్రీ ఎక్కువ తింటానండి బేసిక్గా సో దాంతోపాటు కంపల్సరీ అమ్మ So, afternoon, I take rice compulsory. Rice is mandatory. Rice is compulsory. And ghee compulsory. One spoon is compulsory.
అండ్ అడిషనల్గా అంటే కర్డ్ ఎక్కువ ప్రిఫర్ చేస్తాను. సో కర్డ్ కంపల్సరీ ఉండాలి అని కాదు, బట్ స్టిల్ ఉంటే మాత్రం కంపల్సరీగా తీసుకు. నా రైస్ ఏంటో చూసేద్దామా. సో ఇది నా రైస్ ప్లేట్. దీంట్లోకి ఘీ, ఘీ అయితే కంపల్సరీ కావాలి. సో ఇది ఈరోజు నా లంచ్ అన్నమాట. సో బేసిక్గా మిడ్ మీల్ ఉంటుంది కదా, నేను జనరల్గా ఈవినింగ్ టైంలో క్యారెట్ బీట్రూట్ జ్యూస్ కానీ లేదంటే కోకోనట్ వాటర్ కానీ లేదంటే ఫ్రూట్స్ కానీ తినడానికి ప్రిఫర్ చేస్తాను. సో ఈరోజు నా టీ టైంలో నేను కోకోనట్ వాటర్ అండి, సో కోకోనట్ వాటర్ తాగుతున్నాను. నాకు కోకోనట్ వాటర్ అంటే చాలా ఇష్టం. లైక్ ఎప్పుడైనా బయటికి వెళ్ళినా ఇంకా కొబ్బరి బొండాలు కనిపిస్తే కంపల్సరీ తాగుతాను. ఇది వన్ ఆఫ్ ద న్యాచురల్ డ్రింక్ అవైలబుల్ అన్నమాట. ఈరోజు నా డ్రింక్ కోకోనట్ వాటర్. మంచి రిఫ్రెషింగ్ ఫీలింగ్ ఉంటుందండి లైక్ కోకోనట్ వాటర్ తాగితే, నాకైతే చాలా చాలా ఇష్టం. సో డిన్నర్ టైం అయిందండి, ఇట్స్ అరౌండ్ 8. సో నా డిన్నర్లో ఏముందో చూపిస్తానండి. సో నా డిన్నర్లో ఈరోజు అయితే చపాతీ 2 అండ్ కర్రీ క్యారెట్స్ అండి. అంటే జనరల్గా చపాతీతో క్యారెట్ కానీ బీట్రూట్ కానీ క్యూకంబర్ కానీ ఏదో ఒకటి మిక్స్ చేస్తాను. సో ఈరోజు నా డిన్నర్ అయితే ఇది. సో ఈరోజుకి నా డైట్ అయిపోయింది. లాస్ట్లో ఇంకా ఎండ్ ఆఫ్ ది డే నేను పడుకునే ముందు అంటే 8 o'clock డిన్నర్ చేస్తాను, 9 o'clock కల్లా మిల్క్ తీసుకుంటానండి. సో ఇదండి ఇవాళ వీడియో. ఐ హోప్ ఈ వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఇఫ్ యస్ ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.